އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ވަޒީރު ވަޑައިގަންނަވާ ކޮންމެ ދުވަހަކު މި ސުވާލު ތަކުރާރު ކޮށްލަން. ވައިކަރަދޫގެ ހައުސިން ޔުނިޓާ ކުރިނބީ ނެއްލާދޫގެ ހައުސިން ޔުނިޓުގެ އަމަލީ މަސައްކަތް ފެށޭނީ ކޮން ދުވަހަކުތޯ؟ އަޅުގަނޑު މި ސުވާލު ތަކުރާރު މި ކުރަނީ ރައްޔިތުން މިކަމަށް އެދޭލެއް ބޮޑުކަމުން. އޭގެ ތެރެއިން ވައިކަރަދޫގެ 50 ހައުސިން ޔުނިޓް އެންމެ ފަހުން ރައީސުލްޖުމްހޫރިއްޔާ ރަށަށް ވަޑައިގެންނެވި ދުވަހު ވިދާޅުވި. އޭގެ އެއްވެސް އަޕްޑޭޓެއް އަދި ކައުންސިލަކަށް ވެސް އަޅުގަނޑުމެންނާ ހަމަޔަށް ވެސް ލިބިފަ ނެތީމަ، އެތަންތަނުގެ އަޕްޑޭޓެއް ފޯނު ނުކޮށް ލިބޭނެ ގޮތެއް ވެއްޖެއްޔާ ވަރަށް ރަނގަޅު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވަން މިނިސްޓަރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ވަކިވަކި ސްޕެސިފިކް ޕްރޮޖެކްޓްތަކުގެ ތަފްސީލް އަޅުގަނޑު އަތުގަ މިވަގުތު ނެތް. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ޖުމްލަކޮށް ދަންނަވާ ކަމަށް ވެއްޖިޔާމުން، ސަރުކާރުން ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ހުރިހާ ރަށެއްގަ އެއްފަހަރާ މަސައްކަތް ފެށުމަކީ އެއީ ފަސޭހަ ކަމަކަށް ނުވާނެ. ތިބޭފުޅުން ފާސްކުރާ ބަޖެޓަކަށް އަޅުގަނޑު މަސައްކަތް ކުރަނީ. އެ ބަޖެޓުގަ ހުންނަ ލިމިޓްތަކުގެ ތެރޭގަ އެ އަޅުގަނޑު ކިތަންމެ ބޭނުންވެގެން އިތުރު ކުރެވޭނެ އެއްޗެއް ނޫން އެއީކީ. އެހެންވީމަ، އެ ބަޖެޓުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ކުރެވެން އެންމެ ގިނަ އަދަދަކަށް މަސައްކަތް ފަށާން ކުރިއަށް ގެންދަން. މިދެންނެވާ ގޮތަށް ކުރީ ސަރުކާރު ފަށާފަ ހުރި މަޝްރޫއުތައް ނިންމުން ވެސް ވަރަށް މުހިއްމު ކަމެއް. ހަމައެއާއެއްކޮށް އާ މަޝްރޫއުތައް ފެށުން ވެސް. އެހެންވީމަ އޭގެ ތެރޭގަ މިހާތަނަށް ސޮއި ކޮށްފަ ހުރި މަސައްކަތް ފެށުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތްތަކެއް ކުރާނަން. ދެން މި ސޮއި ނުކުރެވި ހުރި މަޝްރޫއުތައް ވެސް އިރާދަކުރެއްވިޔާ ސޮއި ކުރުމުގެ މަސައްކަތް އަޅުގަނޑު ކުރިއަށް ގެންދާނަން. ތި ވިދާޅުވި ގޮތަށް ވައިކަރަދޫގެ އެ ޕްރޮޖެކްޓަކީ ވެސް މިހާރު ފޯމިއުލޭޓް ކުރެވިގެން ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ މަޝްރޫއެއް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ކަނޑިތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަމީން ފައިސަލަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ ވަޒީރު. އަޅުގަނޑުގެ ދާއިރާގަ އަސްލު ހައުސިން ޕްރޮޖެކްޓެއް ކުރިއަކަށް ނުދޭ އެއްވެސް ރަށެއްގަ. އެހެންނަމަވެސް މި މިދިޔަ ސަރުކާރުގަ މި ގެދޮރު އަޅަން ބޭނުންވާ ފަރާތްތަކަށް 750,000 ރުފިޔާގެ ލޯން ސްކީމެއް އެބައޮތް މި ސަރުކާރުން 1 މިލިއަނަށް ބޮޑުކޮށްފަ. އެހެންނަމަވެސް ވަރަށް ގިނަ ޒުވާނުން އެބަތިބި މި ލޯނަށް ޝަރުތު ހަމަވާ. އެހެންނަމަވެސް މި ލޯނު ނުއެ ލިބޭ އަދިއެއް އެއްވެސް ފަރާތަކަށް. އެހެންވީމަ މި ލޯނު އެ ޝަރުތު ހަމަވާ ޒުވާނުންނަށް ގެދޮރު އަޅަން ލިބެން ފަށާނީ ކިހާ ތާކުތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވަން މިނިސްޓަރ ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާރު މި ކުރިއަށް ގެންދާ ހިޔާވަހި ފައިނޭންސް ލޯނަކީ ސަރުކާރުން ހަމަ 5 އިންސައްތައިގަ މި ސަބްސިޑައިޒް ކޮށްގެން މި ސަރުކާރުން ފޯމިއުލޭޓް ކޮށްގެން ކުރިއަށް ގެންދާ މަޝްރޫއެއް. އެއީ ކުރީ ސަރުކާރުން ފަށައިގެން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ މަޝްރޫއެއް ނޫން. އެހެންނަމަވެސް މިދެންނެވި ގޮތަށް ކުރިން ވެސް އަޅުގަނޑު ދަންނަވާލި ބެންކް ފައިނޭންސޭ މީ. ބެންކުންނޭ އެކަން ކުރިއަށް ގެންދާނީ. އަޅުގަނޑުމެން އެޕްރޫވް ކޮށްފަ މިހާރު އިނީ 1 ބިލިއަނަށް ވުރެ ގިނަ ރުފިޔާ. އޭގެ ތެރޭގަ އެބަ ހުރި ބެންކުން ބޭނުންވާ އެތައް މޯގޭޖް ކުރުމާ، އެގްރިމެންޓް ކުރުމާ މި ކަންތައްތަކެއް. އެހެންވީމަ އެ މަސައްކަތް ނިމިގެން، އެ ލިޔުންތަކާ، ލިޔެކިޔުންތައް ނިމިގެން އަޅުގަނޑުމެންނަށް މި އަންނަ ހިސާބުން ފެށިގެން ބެންކުން ފައިނޭންސް ދޫކުރަން ފަށާނެ. އެހެންވީމަ މިހާރުވެސް ބައެއް ފަރާތްތަކަށް އެ ފައިސާ ލިބެމުންދަނީ، އެޑްވާންސް ފައިސާ ވެސް ލިބިއްޖެ. އެހެންވީމަ މިދެންނެވި ގޮތަށް އެ ފަރާތްތަކުން ބެންކާ ގުޅިގެން ވީހާވެސް އަވަހަކަށް ޑޮކިއުމެންޓޭޝަން ފުރިހަމަ ކުރުމަކީ އެކަންތައް ކުރިއަށް ގެންދިއުމަށް ފަސޭހަވާނެ ކަމެއް. ލަސްވާ ކަމަށް ވަންޏާ މިނިސްޓްރީން އެހީތެރިވެދޭނެ، މިނިސްޓްރީއަށް ކޮންޓެކްޓް ކުރީމަ މިނިސްޓްރީއަށް ގުޅޭނެ ގޮތް ވެސް ހަމަޖެހިފަވާނެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެން ފުރުސަތު މިއަރުވަނީ ދާންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ފަޒީލަށް. އިއްޒަތްތެރި ރައީސް، ކުރީގެ އަޅުގަނޑުގެ ސުވާލު، މި ނިލަންދޫގެ މި ނަރުދަމާގެ މަސައްކަތް މި ހަވާލުކޮށްފަ އޮތް ފަރާތުން އެކަން ނުނިންމާ ކަމަށް ވަންޏާމު އެ ކޮންޓްރެކްޓް ބާތިލް ކޮށްފަ އަޅުގަނޑަށް މި އެހެން ބަޔަކާ އެ ހަވާލު ކޮށްދެވިދާނެތޯ މިނިސްޓަރ އަޅުގަނޑު ސުވާލު ކޮށްލަން ބޭނުންވަނީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވަން މިނިސްޓަރަށް ފުރުސަތު އަރުވަން. އަޅުގަނޑު ގުޅުން ނެތް ސުވާލަކަށް ވާތީ ސުވާލު ދޫކޮށްލަން. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެން ފުރުސަތު މިއަރުވަނީ ކުޑަހުވަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ހަމީދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ މިނިސްޓަރ. އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ، ދާލް ވާނީ ރައްޔިތުން ވަނީ ރައީސް ޔާމީނުގެ ވެރިކަމުގެ ފަހުކޮޅު މި ކުޑަހުވަދޫއަށް ބަދަލުކޮށްފަ. އެހެންނަމަވެސް މިއަދާ ހަމަޔަށް ދިޔައިރުވެސް ދާލް ވާނީގެ ރައްޔިތުންގެ ބޯހިޔާވަހިކަމުގެ މައްސަލައަށް ފުރިހަމަ ހައްލެއް އައިސްފައެއް ނުވޭ. އެހެންވީމަ މި މައްސަލަ ހައްލުވެގެން ދާނީ ކިހާ ދުވަހަކުންތޯ؟ ދެވަނަ ސުވާލަކީ، 4000 ފްލެޓް ލިބުނު ފަރާތްތަކުގެ ތެރެއިން މި އެގްރިމެންޓް ކޮށްފަ އޮތް އެއްވެސް ފަރާތެއްގެ އެގްރިމެންޓެއް މި ބާތިލް ކުރިއިރު އެއީ އަނެއް ކޯޓަކުން މި ނޫން ގޮތަކަށް އެއްވެސް އެގްރިމެންޓެއް ބާތިލް ކޮށްފަ ވާނެތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރ ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދާލް ވާނީގެ އެ ހައްލު ނުވެ ހުރި މައްސަލަތައް ހައްލު ކުރުމަށްޓަކާ އަޅުގަނޑު މެމްބަރާ ގުޅިގެން އިރާދަކުރެއްވިއްޔާމުން އެ މިހާރު ދާ ހައުސިން މަޝްރޫއުތަކުގެ ތެރެއިން ވިޔަސް އަދި މި ކުރިއަށް އޮތް މަޝްރޫއުތަކުގެ ތެރެއިން ވެސް އެފަރާތްތަކަށް އެ ދާއިމީ ހައްލެއް ހޯދަދިނުމަށްޓަކާ މިނިސްޓްރީން މަސައްކަތް ކުރާނެ. ދެން ހަމައެއާއެކު ފާހަގަކޮށްލަން ބޭނުންވަނީ އަޅުގަނޑު މިދެންނެވި ކުރީ ސަރުކާރުގަ މި 4000 ފްލެޓް ލިބޭ ފަރާތްތައް 15 ނޮވެމްބަރު 2023ގަ އިއުލާން ކޮށްފަ، ދެ ދުވަސް ތެރޭގަ އެއް ސަފްހާގެ ޕޭޖެއްގަ ހުރިހާ ފަރާތްތައް ލައްވާ ސޮއިކޮށްފަ އޮތީ. އެހެންވީމަ އޭގެ ތެރޭގަ ތިބި ހަމަ މި ޝަރުތު ފުރިހަމަ ނުވާ، ހައްގު ނުވާ ފަރާތްތަކެއް. އެހެންވީމަ އެހެން އަޅުގަނޑުމެން އައިޑެންޓިފައި ފަރާތެއް ވެއްޖިއްޔާމު އަޅުގަނޑުމެން އެ ކުރިއަކަށް ނުގެންދަން. ގާނޫނީ ލަފާ ލިބިގެން އެ އެގްރިމެންޓްތަކަކީ އަޅުގަނޑުމެންނަށް ކޯޓަށް ނުގޮސްވެސް އެ އޮނާ ކުރަން ނުޖެހޭ އެއްޗެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ކަނޑައެޅިފަ އޮތީމަ، އެގޮތަށް އެ ހައްގު ނޫން ފަރާތެއް ވެއްޖެއްޔާ ބާތިލްކޮށްގެން ކުރިއަށް ގެންގޮސް އޮންނާނެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެން ފުރުސަތު މި އަރުވަނީ ދުވާފަރު، ވަރަށް ބޮޑަށް މާފު ކުރައްވާތި، ތުލުސްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ހަސަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، މަރުޙަބާ ވަޒީރު. މި އަޅުގަނޑު ސުވާލަކީ، ތުލުސްދޫގަ 500 ހައުސިން ޔުނިޓު އަޅަން ގެޒެޓްގަ އިއުލާން ކުރެވުނޭ. ނަމަވެސް މިހާރު އެ މަޝްރޫއު އިން ހިސާބެއް ނޭނގޭތީ އޮޅުންފިލުވާލަދެއްވާފާނަންތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިނިސްޓަރ ޖަވާބު ދެއްވުމުގެ ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު ދެންނެވީ އޭރުގަ އަޅުގަނޑު 57 ރަށެއްގެ އެޅުމަށްޓަކާ އިއުލާން ކުރީމޭ، ތުލުސްދޫގަ އޮތީ މި ލޯން ފައިނޭންސް އުސޫލުން ކުރިއަށް ގެންދާ ގޮތަށް މި ކަނޑައަޅާފައޭ. އެހެންނަމަވެސް އޭރުގަ އެކަށީގެންވާ ކޮންޓްރެކްޓެއް ނުލިބުނު މުޅި ޓެންޑާ އެއްކޮށް ބާތިލް ކޮށްފަ ވަނީ. ދެން އަޅުގަނޑު މިހާރު މަސައްކަތް މި ކުރަނީ ތުލުސްދޫއަކީ މި ސަރުކާރުން ކޮންމެސް ވަރެއްގެ ސަބްސިޑައިޒް ކޮށްގެން ވިއްކޭނެ ކަހަލަ ގޮތަކަށް ވެސް ކުރިއަށް ގެންދެވިދާނެ ތަނަކަށް ވާތީވެ، އެ މޮޑެލްގެ ދަށުން ވެސް ކުރިއަށް ގެންދެވެން. ސަރުކާރު މިހާރު ޕޮލިސީއެއް ފޯމިއުލޭޓް ކުރަމުން މި ގެންދަނީ، ވަކި ވަރެއް ސަރުކާރުން ސަބްސިޑައިޒް ކޮށްދިނީމަ ބާކީ ބައި އެ ރަށުގެ ރައްޔިތުންނަށް ވިއްކޭ ކަހަލަ މެކޭނިޒަމެއްގެ ތެރެއިން ޕްރައިވެޓް ސެކްޓާ މި އިންވޯލްވް ކޮށްގެން ކުރިއަށް ގެންދެވޭނެ ގޮތެއް ހޯދޭތޯ. އަޅުގަނޑު ޔަގީން ތުލުސްދޫއަކީ އެގޮތަށް އެންމެ ޕޮޓެންޝަލް އެއް ރަށަށް ވާނެ އެކަން ކުރިއަށް ގެންދަން. އެހެންވީމަ އަޅުގަނޑަށް ތުލުސްދޫއާ ތެރޭގަ ވަރަށް އުއްމީދު އެބަ އިނގޭތޯ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. މިހާ ހިސާބުން ސުވާލުގެ ވަގުތު މި ނިމުނީ. މިނިސްޓަރ އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 192 ވަނަ މާއްދާގެ ދަށުން ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް އަޙްމަދު ނަސީމް ފޮނުއްވާފައިވާ ކުއްލި މައްސަލައެއް ވަނީ ލިބިފަ. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 197 ވަނަ މާއްދާގެ ކާފުގަ ކުއްލި މައްސަލަޔަކީ ހަގީގަތެއްގެ މައްޗަށް ބިނާކޮށް ހުށަހެޅޭ ކަމަކަށް ވާން ވާނެ ކަމަށް ބަޔާންކޮށްފައިވޭ. އަދި އެ މާއްދާގެ ދާލުގެ ދަށުން ކުއްލި މައްސަލައެއްގަ ބަޔާންކުރާ ކަންކަމަކީ ހަގީގަތެއްގެ މައްޗަށް ބިނާކޮށް ހުށަހެޅޭ މައްސަލައެއްކަން ކަށަވަރު ކުރުމަކީ އެ މައްސަލަ ހުށަހަޅާ މެމްބަރު ކަށަވަރު ކުރަންޖެހޭ ކަމެއް. އެހެންނަމަވެސް، އިއްޒަތްތެރި މެމްބަރު ހުށަހެޅުއްވި މައްސަލާގަ ފުލުހުން ގަދަބާރުން މިނިވަން މީޑިއާއެއްގެ އޮފީހަށް ވަދެ ބަލާ ފާސްކޮށް މުދާ ހިފެހެއްޓުމަކީ އާއްމު ގޮތެއްގަ މީޑިއާތަކުގެ މިނިވަންކަމަށް އަރައިގަތުމުގެ އަމަލެއްކަމަށް ބަޔާންކޮށްފަ ވާއިރު، ފުލުހުން އަދަދު ނޫހުގެ އޮފީހަށް ވަދެފަ ވަނީ ބަލާ ފާސްކުރުމުގެ ކޯޓު އަމުރެއްގެ ދަށުންކަން ފުލުހުން ވަނީ ކަށަވަރުކޮށްދީފަ. އަދި ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 192 ވަނަ މާއްދާގެ ށަވިޔަނީގަ ކުއްލި މައްސަލަޔަކީ ރައްޔިތުންގެ ނުވަތަ ގައުމުގެ މަސްލަހަތަށް ސީދާ އަސަރު ކުރާ ފަދަ ބޮޑު ކަމެއް ކުއްލިއަކަށް ދިމާވުމުން އެކަމެއް ސަރުކާރުގެ ސަމާލުކަމަށް ގެނައުމަށާ ސަރުކާރުން އެކަމާމެދު އަޅާފައިވާ ނުވަތަ އަޅާފައި ނުވާ ފިޔަވަޅަކަށް ފާޑުކިޔުމުގެ ގޮތުން ހުށަހަޅާ މައްސަލައެއްކަމަށް، ކުއްލި މައްސަލައެއްގަ އެއްވެސް ހުށަހެޅުމެއް ހުށަހެޅުން ނުވަތަ ވޯޓެއް ނެގުމެއް ނުވަތަ ގަރާރެއް ފާސްކުރުމެއް ނުވަތަ އެނޫންވެސް ނިންމުންތަކެއް ނިންމުމެއް ނޯންނާނެ ކަމަށް ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 196 ވަނަ މާއްދާގަ ބަޔާންކޮށްފަ ވާއިރު، އިއްޒަތްތެރި މެމްބަރު ފޮނުއްވާފައިވާ މައްސަލާގަ ފުލުހުން އަމަލުކޮށްފައިވާ ގޮތް ރައްޔިތުންގެ މަޖިލީހުން ތަހުގީގު ކުރުމަށް ގޮވާލާފައި ވާކަން ފާހަގަކުރަން. ވީމާ، އިއްޒަތްތެރި މެމްބަރު ފޮނުއްވާފައިވާ މައްސަލާގަ ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 197 ވަނަ މާއްދާގެ ށަވިޔަނި، ކާފު އަދި ދާލުގަ ބަޔާންކޮށްފައިވާ މިދެންނެވި ޝަރުތުތައް ފުރިހަމަ ނުވާތީ، އެ މައްސަލަ ކުއްލި މައްސަލައެއް ގޮތުގަ ހުށަހެޅުއްވެން ނެތް ވާހަކަ ދަންނަވަން. އިބްތިދާއީ ބަހުސް 7.1، ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހިމް ހުށަހަޅުއްވާފައިވާ ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީއަށް އިސްލާހު ގެނައުމުގެ ބިލު. މި ބިލުގެ ފުރަތަމަ ކިޔުން އިއްވާފަވަނީ 27 އޭޕްރީލް 2026ގަ ބޭއްވުނު 2026 ވަނަ އަހަރުގެ ފުރަތަމަ ދައުރުގެ 12 ވަނަ ޖަލްސާގަ. ބިލު ހުށަހެޅުމަށާ ޖަވާބުދާރީ ވެވަޑައިގަތުމަށާ ފަހުބަސް ވިދާޅުވުމަށް ޖުމްލަ 15 މިނިޓުގެ ފުރުސަތެއް ލިބިވަޑައިގަންނަވާނެ. ބިލުގެ އިބްތިދާއީ ބަހުސް ހިނގަމުންދާއިރު، އެ 15 މިނިޓު އެކުގަ ނުވަތަ ބައިބަޔަށް ބައްސަވާލައްވައިގެން ބޭނުންކުރުމުގެ އިޚްތިޔާރު އިއްޒަތްތެރި މެމްބަރަށް ލިބިވަޑައިގެންފައިވޭ. ބިލު ހުށަހަޅުއްވާ ދެއްވުމަށް އިއްޒަތްތެރި މެމްބަރަށް ފުރުސަތު އަރުވަން. އިއްޒަތްތެރި ރައީސް، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 230 ވަނަ މާއްދާގެ ހާގަ ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ހިންގަން ވާނީ ލާމަރުކަޒީ އުސޫލުން ކަމަށް ކަނޑައަޅާ ބަޔާންކޮށްފައިވީ ހިނދު، ދެންނެވުނު މާއްދާގެ ށަވިޔަނީގެ ދަށުން ލާމަރުކަޒީ އުސޫލުން އިދާރީ ދާއިރާތައް ހިންގުމަށްޓަކާ، 2010 ވަނަ އަހަރު އަމަލުކުރަން ފެށި ހާއްސަ ގާނޫނުގައި ކަނޑައަޅާފައިވާ ގޮތުގެ މަތީން، އިދާރާތަކާއި، މަގާމްތަކާއި، ރަށު ކައުންސިލްތަކާއި، އަތޮޅު ކައުންސިލްތަކާއި، ސިޓީ ކައުންސިލްތައް އުފައްދާގެން ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގަން ފަށާ، އެ ނިޒާމު ތަރައްގީކޮށް، ހަރުދަނާ ކުރަމުން ދަނިކޮށް، އެ ނިޒާމުގައި ހިމެނޭ މުހިއްމު ބައެއް ކަމުގައިވާ އަތޮޅު ކައުންސިލްތައް އުވާލާ، އުވާލުމުގެ ސަބަބުން ގާނޫނު އަސާސީން ތަސައްވުރު ކުރި ނިޒާމަށް އުނިކަން ލިބޭ. ދެންނެވުނު ބަދަލު ގެނެސްފައި ވަނީ، ދިވެހި ދައުލަތުގެ ހިންގުމުގެ ނިޒާމަށް ބަދަލުތަކެއް ގެނައުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އަމިއްލަފުޅު ވިސްނުމަށް ގެންނެވި މަސައްކަތްތަކުގެ ތެރެއިން. އެކަންކަމާމެދު ދިރާސާއެއް ކުރެވިފަކާ ނުވޭ، އަދި ފުޅާ ދާއިރާއެއްގައި ބަހުސްކޮށް މަޝްވަރާ ކުރެވިފަކާވެސް ނުވޭ. ހިންގުމުގެ ނިޒާމަށް ގެންނަ ބަދަލުތަކުގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާ ހުށަހެޅުއްވި އަނެއް ބަދަލަކީ ރިޔާސީ އިންތިހާބާ ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިހާބާ އެކުގައި ބާއްވާ ގޮތަށް ހަމަޖެއްސުން. އެކަން ކުރުމަށްޓަކާ ގާނޫނު އަސާސީގެ އަށްވަނަ އިސްލާހު ގެނައުމުގެ ބިލު ރައްޔިތުންގެ މަޖިލީހު ފާސްކޮށް، ތަސްދީގު ކުރުމުގެ ކުރިން ގާނޫނު އަސާސީގެ 262 ވަނަ މާއްދާގެ ށަވިޔަނީގެ ދެވަނަ ނަންބަރުގައި ބަޔާންކޮށް، ރައީސުލްޖުމްހޫރިއްޔާ ލާޒިމްކޮށްފައިވާ ގޮތުގެ މަތީން އެ އިސްލާހު ގެނައުމަށް ރައްޔިތުންގެ ރުހޭތޯ ބެލުމަށް ރައްޔިތުންގެ ހިޔާލު ހޯދުމުގެ އާންމު ވޯޓެއް ވަނީ ނަގާފަ. އެ ވޯޓުގެ ނަތީޖާ ދައްކާ ގޮތުން 68.74 އިން ސައްތަ ރައްޔިތުން އެކަމަށް ގަބޫލެއް ނޫން. މި ނަތީޖާއިން އަންގާ ދެނީ ދިވެހި ދައުލަތުގެ ހިންގުމުގެ ނިޒާމަށް ބަދަލުތަކެއް ގެނައުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އަމިއްލަ ވިސްނުންފުޅަށް ހުށަހެޅުއްވި ކަންކަމަށް ރައްޔިތުންގެ ރުހުމެއް ނެތްކަން. އަދި އެފަދައިން ގެނައި ބަދަލުގެ ތެރޭގައި އަތޮޅު ކައުންސިލްތައް އުވާލުމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކޮށްފައިވާ ބިލަކީ ވެސް ރައްޔިތުން އެކަމާ އެއްކޮޅު ބިލެއް ނޫން. މިހެންކަމުން މި ބިލު ހުށަހެޅުމުގެ މައިގަނޑު މަގްސަދަކީ ގާނޫނު އަސާސީ ތަސައްވުރުކޮށްފައިވާ ފުރިހަމަ ލާމަރުކަޒީ ނިޒާމް ހިންގުމަށްޓަކާ ބޭނުންވާ އަތޮޅު ކައުންސިލްތައް އުވާ ނުލާ ކުރިން އޮތްގޮތަށް އަނބުރާ ރުޖޫޢަކުރުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ބިލަށް ބަހުސް ކުރުމަށް ކަނޑައެޅިފައިވަނީ ޖުމްލަ 4 ގަޑިއިރު، އެއީ ޕީއެންސީ 2 ގަޑިއިރާ 35 މިނެޓު، އެމްޑީޕީ 33 މިނެޓު، އެމްޑީއޭ 14 މިނެޓު، ޖުމްހޫރީ ޕާޓީ 12 މިނެޓު، އެމްއެންޕީ 12 މިނެޓު. ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 7 މިނެޓު. ވާހަކަފުޅު ދެއްކުމަށް އެދިވަޑައިގަންނަވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. ފޭދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ދީދީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު މި ގަބޫލުކުރާ ގޮތުގަ މި ލާމަރުކަޒީ އުސޫލުން އިދާރީ ދާއިރާތައް ހިންގުމުގެ މި ގާނޫނަށް މި އިސްލާހެއް މި ހުށަހަޅާ، ގާނޫނު އަސާސީ އިސްލާހު ކުރުމަށް ހުށަހަޅާ ހުށަހެޅުމަކީ އެއީ ބޭކާރު ހަމަ ކަމެއް. ސަބަބަކީ އަތޮޅު ކައުންސިލްތަކަކީ އެންމެ ފުރަތަމަ ލާމަރުކަޒީ ގާނޫނު ވުޖޫދަށް އައިއިރުވެސް އޮންނަން ޖެހޭ އެއްޗެއް ނޫން. އޮންނަން ޖެހޭ އެއްޗެއް ނޫން. އެ ނިޒާމު، ކުރީގަ އޮތް ނިޒާމު ގޯސްވީމަ އަޅުމެން އާ ނިޒާމަކަށް ބަދަލުކޮށްގެން އައިއިރު، މީގެ އެތެރޭ އެބަ ހިމެނޭ މިހާރު އިއްޒަތްތެރި ރައީސް އަދިވެސް ބަދަލު ކުރަންޏާ ކުރަން ޖެހޭ ކިތަންމެ ކަމެއް. ރަނގަޅު ކުރަން ޖެހޭ ކިތަންމެ ކަމެއް. އަޅުގަނޑު މިސާލަކަށް ދަންނަވާނަން. ލާމަރުކަޒީ ގާނޫނުގެ ދަށުން އިދާރީ ދާއިރާތައް ހިންގާ އިރު، ބައެއް ރަށްރަށް ރާއްޖޭގަ 150 މީހުން ދިރިއުޅޭ ރަށްރަށް، ނޫނިޔާ 200 މީހުން ދިރިއުޅޭ ރަށްރަށް ވެސް އެބަހުރި. މި ރަށްރަށުގަ ތިން ހަތަރު ފަސް ކައުންސިލަރުން އެބައުޅޭ ރައްޔިތުންނަށް ހިދުމަތް ދޭން. އެކަމަކު، ހަމަ މި ގާނޫނުގެ ދަށުން އުފެދިފަ ބައެއް ރަށްރަށް 5900 މީހުން ދިރިއުޅޭ ރަށްރަށު އެއް ކައުންސިލް މި ލިބެނީ. އެ ހުރިހާ ރައްޔިތުންނަށް ހިދުމަތް ދޭން އެންމެ މީހެއް. ހަމައެކަނި ތަފާތަކީ އެތަނަށް ސިޓީއެކޭ ކިޔުން، އަނެއް ތަނަކީ ރަށު ކައުންސިލެކޭ ކިޔުން. މި ކޮންކަހަލަ ކަމެއް މި؟ ހަމަ ރައްޔިތުން ނޫންތޯ މިތިބީ؟ އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުންގެ ހައްގުތައް އެބަ ގެއްލޭ މީގެން. ސަބަބަކީ އެ 5900 ރައްޔިތުންނަށް ހިދުމަތް ދޭން މިހުންނަނީ އެންމެ ކައުންސިލަރެއް. މިދެންނެވި 700 މީހުން، 500 މީހުން ދިރިއުޅޭ ތަންތާނގަ އެބައުޅޭ ތިން ކައުންސިލަރުން. މިހާރު އިސްލާހު ކުރި ގާނޫނު އަސާސީގެ ދަށުން ގާނޫނުތަކުގެ ތެރެއިން ވެސް. އެހެން މި ހަމަޖެހޭ ގޮތަކަށް ހަދާފަ އެއްޗެއް ނޫން. އެހެން މި ވެރިކަމުގެ ނިޒާމު މިހާތަނަށް އައިއިރު ނާގާބިލު ބަޔަކު ވެރިކަން ކުރީމަ މިކަންކަން އިސްލާހު ނުކޮށް އޮތީ. މި ފުރަތަމަ އިސްލާހު ކުރަން ޖެހޭ އެއްޗެއް. މި ދުނިޔޭގެ 1 ބިލިއަން މީހުން، ޗައިނާ ނޫނިއްޔާ އިންޑިއާ ކަހަލަ ބޮޑެތި ގައުމުތައް، އެތަންތާނގެ ކައުންސިލްތައް ހަދައިގެން އެ ކައުންސިލް އިދާރާއަކުން 50 މިލިއަން މީހުންނަށް، 150 މިލިއަން މީހުންނަށް ހިދުމަތް ދޭ އެ ތިބޭ އަދަދަށް މީހުން އިންތިހާބުކޮށްގެން އަޅުގަނޑުމެން މި ކުދިކުދި ރަށްރަށުގަ މީގެ ކުރިން ކައުންސިލަރުންނޭ ނުކިޔާހާކަން އެހެން ނަމެއް ކިޔަނީ، ކަތީބު ކިޔަނީ. އެކަމަކު، އެ މީހުން ވެސް، އެ ބޭފުޅުން ވެސް ދެ ކަތީބުން ނޫނީ، އެއް ކަތީބު ނޫނީ، ތިން ކަތީބުން ތިބެގެން ރަށްރަށް ހިންގަމުން އެ ދިޔައީ. ހަމަ އެކަނި ނަމެއް މި ބަދަލުވީ ކައުންސިލަރުންނޭ. ދެން އިންތިހާބު. ހަމަ އިންތިހާބު ކުރީމަ ނޫންތޯ. އެކަމަކު މިހާރު އަޅުގަނޑު މި ދަންނަވަނީ އަނެއްކާ ރަށު ކައުންސިލްތައް ތިބެފަ، ސިޓީ ކައުންސިލްތައް ތިބެފަ، އަނެއްކާ އަތޮޅު ކައުންސިލްތައް ތިބެފަ، ދެން އަނެއްކާ މުޅި ރާއްޖޭގެ ކައުންސިލެއް އޮވެފަ. މި ކިހާ ވަރުގަދަ ކަމެއްތޯ؟ ދާއިރާ ކައުންސިލް، ޕްރޮވިންސް ކައުންސިލް، ރައީސުން ވެސް ގިނަ ހައްދު ފަހަނައަޅާ ކައުންސިލް ރައީސް، ސިޓީ ކައުންސިލްގެ ރައީސް، އަތޮޅު ކައުންސިލްގެ ރައީސް، ހިއުމަން ރައިޓްސް ކޮމިޝަނުގެ ރައީސް، އެންޓި ކޮރަޕްޝަން ކޮމިޝަނުގެ ރައީސް، ގައުމުގެ ރައީސް، އަޅުގަނޑުމެންނަކަށް ނޭނގެ. ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުގެ ރައީސް. މި ހުރިހާ ރައީސުން ތިބެ ކޮންކަމެއްތޯ ވީ މި ގައުމަށް މި އިސްލާހުތަކުން؟ ކޮންމެ ދުވަހަކު އަޅުގަނޑު މި ދައްކަނީ މިހާ ހިސާބަށް މި ޑިމޮކްރަސީ އާއިރު ކަންކަން އިސްލާހު ނުވެފަ އަޅުގަނޑުމެންނާ ހަމައަށް އާއިރު މިއޮތީ ފުނިޖެހިފައޭ. 2008 ވަނަ އަހަރު ވެރިކަމަށް ވަޑައިގެންނެވި ބޭފުޅާ، އޭރު 30 އަހަރުގެ ވެރިކަން ގޯސްވެގެން ވަޑައިގެންނެވި ބޭފުޅާ ވިދާޅުވީ 30 އަހަރަކީ ގޯހެކޭ އެކަކު ވެރިކަން ކުރަން. މިހާރު މުހައްމަދު ނަޝީދު ކިތައް އަހަރު ވެއްޖޯ މިކަމަށް އުޅޭތާ؟ ރައީސް ނަޝީދު 2008 ވަނަ އަހަރު ވެރިކަމަށް ވަޑައިގެންނެވީ. ކިތައް އަހަރު ވެއްޖެތޯ އެމަނިކުފާނު ވެރިކަން ކުރައްވަން އުޅުއްވަނީ މިހާރު؟ މިހާރު އަނެއްކާ ވެރިކަން ބޭނުންވެގެން އުޅުއްވަނީ. ފުރަތަމަ 2008 ވަނަ އަހަރު ވެރިކަމަށް އަރަންދެން މަގުމަތީގަ ހުންނެވި. ދެން ވެރިކަން ލިބުނީ، ލިބުނީ ފުންމާލި އަނެއްކާ މަގަށް. ދެން އަނެއްކާ ވެރިކަމަށް ވަޑައިގެންނެވި ބޭފުޅާ ވަޑައިގެންނެވި އެ ބޭފުޅާ ވައްޓާލި މަގުމަތީގަ. ދެން ރައީސް ޔާމީނު ވެރިކަމަށް ވަޑައިގެންނެވި މަގުމަތީގަ. އޭގެ ފަހުން އަޅުގަނޑު މި ދައްކަނީ މިއަށް ވާހަކަ. މި ޑިމޮކްރަސީ އައިސްގެން ވީގޮތް. އޭގެ ފަހުން ރައީސް އިބްރާހިމް މޫސާ ވެރިކަމަށް އެ ބޭފުޅާ މަޖިލިސް ވަޑައިގެންނެވި އެ ބޭފުޅާ ބޭރުކޮށްލި އަނެއްކާ މަގުމައްޗަށް. މިހާރު އަނެއްކާ މަގު. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާ އަޅުގަނޑަށް ވަގުތުކޮޅެއް ދެއްވުން އެދެން މި ޕީޖީ ލީޑަރު ވަގުތު އޮތިއްޔާ. މިކަހަލަ ކަންތައްތައް މިގޮތަށް ކޮށްފަ މިހާ ހިސާބަށް ހަމަ ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މުހައްމަދު އިބްރާހިމް ކޮންމެ ދުވަހަކު މިތަނަށް އެއްޗެއް ވައްދަންޏާ ދެން ރައިވަރު ވައްދަންވީތޯ؟ ޅެން ވައްދަން އަޅުގަނޑުވެސް ކިޔާނަން އޭރުން. އެންމެން ވެގެން ޅެން ކިޔަން ރައިވަރު ކިޔަން. ކޮންމެ ދުވަހަކު މަނިކުފާނު އިޝްތިހާރު ވާން ވެގެން މިތަނަށް ކޮންމެސް އެއްޗެއް ވައްދާގެން މި ސަކަރާތް ގަތުން ހުއްޓާލަން ވެއްޖެ ނޫންތޯ؟ އެހެންވީމަ މިހެން ނަހައްދަވާށޭ. ގާނޫނު އިސްލާހު ކުރަން، ގާނޫނު އަސާސީ އިސްލާހު، ރަނގަޅު އިސްލާހުތަކާއެކު ވަޑައިގެން އަޅުގަނޑު އެއްބާރުލުން ދޭނަމޭ. އެކަމް މީ ކޮންތާ އަނެއްކާ ތިބޭފުޅާ ތިވިދާޅުވަނީ އަނެއްކާ އަތޮޅު ކައުންސިލް ހަދަންވީ އަނެއްކާވެސް. އަތޮޅު ކައުންސިލް ހަދައިގެން ކޮންކަމެއްތޯއޭ ވީ މިހާތަނަށް؟ އައްޑޫ އަތޮޅު ސަބަ އަތޮޅު ކައުންސިލެއް ނެތި މި ތިބޭފުޅުންގެ ޑިމޮކްރަސީގަ މިހާ ހިސާބަށް މިއައީ. 2008ކުން ފަށައިގެން އައްޑޫ އަތޮޅުގެ ކައުންސިލެއް ނެތް. އައްޑޫ ސިޓީއެއް އޮތީ. އަތޮޅު ކައުންސިލެއް ނެތް އެތާނގަ. ކޮންކަމެއް އަޅުގަނޑުމެންނަށް ވީ، ކޮންކަމެއް މަދުވީ އެ ނެތިގެން؟ އެހެންވީމަ، މި ރާއްޖޭގެ އެހެން ހުރިހާ އަތޮޅުގެ ކައުންސިލް ހުރި، އައްޑޫ އަތޮޅު ކައުންސިލެއް ނެތް. އެއީ ދިވެހިރާއްޖޭގެ މާލެ ފިޔަވާ އެންމެ ބޮޑު އެއް އަތޮޅު، އެންމެ އާބާދީ ގިނަ ތަން. އެތާނގަ އަތޮޅު ކައުންސިލެއް ނެތި އެތަން ހިންގާތާ މިހާ ދުވަހު މި ގާނޫނު އަސާސީ ދަރުން މަނިކުފާނަށް އެކަން އެނގިވަޑައި ނުގަންނަވަނީ ކީއްވެގެންތޯ؟ މިހާ ދުވަސް ވީއިރު އައްޑޫ އަތޮޅު ކައުންސިލެއް ނެތް. އައްޑޫ ސިޓީ ކައުންސިލް އޮތީ. އެކަމަކު މާލެ އަތޮޅުގެ ކައުންސިލެއް އޮތޭ. އެ މަނިކުފާނުމެން ދެ ދައުރު، 5 އަހަރުގެ ދެ ދައުރު އެމްޑީޕީން ނިމިގެން ދިޔައިރު، ކީއްވެގެންތޯ އައްޑޫ އަތޮޅު ކައުންސިލް ނެތީ؟ އައްޑޫ ސިޓީ އޮތަސް އަތޮޅު ކައުންސިލް އޮންނަން ޖެހޭނުންތޯ؟ އެ ވާހަކައެއް ނުދެއްކިޔަނުންތޯ މިތާގަ؟ އެހެންވީމަ ތީ ބޭކާރު ވާހަކައެއް. ތި އުޅުއްވަނީ ހަމަ އަނެއްކާވެސް ދިވެހި ދައުލަތުގެ ފައިސާއެއް ބޭކާރު ހަރަދު މި ސަރުކާރު މަނިކުފާނުމެން ބޭކާރު ހަރަދު ކުރައްވައިފި. މި ސަރުކާރުން މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ މި ހަރަދު ކުޑަކޮށް ނިޒާމު ރަނގަޅު ކުރަން މަސައްކަތް ކުރައްވަނީ އެ ރައީސުން އެދިވަޑައިގަންނަވާ ގޮތަށް އެމަނިކުފާނު އެކަން ކުރައްވަން ބޭނުންވަނީ. މިކަމަށް ހަޖޫ ޖައްސަވާ، ޖޯކް ޖައްސަވާނެ ކަމެއް ނެތް. އަޅުގަނޑު ދަންނަވާނީ ދިވެހިރާއްޖެ ހަމަމަގަށް އަޅުވާ މިކުރާ މަސައްކަތުގަ ގައުމުގެ އަގުވައްޓާލާ، ރައްޔިތުންގެ އަގުވައްޓާލާ، މަގުމަތީގެ މުޒާހަރާކޮށް، ކޮންމެ ރެއަކު ދެތިން ހަތަރު މީހުން ނުކުމެ މި ސަކަރާތުން ހުއްޓާލާށޭ. ހުއްޓާލާ އެންމެން އެކީ އެކެއްޗެއް ކިޔާފަ، ގައުމާއިގެން ކުރިއަށްދާން މަސައްކަތް ކުރާށޭ. އޮޕޮޒިޝަނުން ދައްކާށޭ އަޅުގަނޑުމެންނަށް ދާންވާ ގޮތް މިސްރާބު. އެގޮތަށް ދާނަން އަޅުގަނޑުމެން. މި ސަރުކާރަކީ އެންމެންގެ ޚިޔާލާ މަޝްވަރާ ބޭނުންވާ ސަރުކާރެއް. ރައީސް މުއިއްޒު މަސައްކަތް ކުރައްވަނީ އެންމެންގެ ޚިޔާލާ މަޝްވަރާ ހޯއްދަވައިގެން. ދެން ބިނާ ކުރެވެނީ ކަންކަމުގެ ފާޑު ވިދާޅުވެ. މިއަދު މިތަނަށް މި މިނިސްޓަރު ހާޒިރު ކުރީ ފްލެޓް ލިސްޓުގެ މައްސަލައިގަ އިއްޒަތްތެރި ރައީސް. ފްލެޓް ލިސްޓު ބަދަލުކޮށްލައިފި. މި ބޭފުޅުންގެ ސަރުކާރުގެ ނޫންތޯ ރައީސް ޔާމީނު ދެއްވި ފްލެޓް މުޅި ލިސްޓު ބަދަލުކޮށްލެއްވީ؟ އެ ދިވެހި ރައްޔިތުން ނޫންތޯ؟ އެ ސަރުކާރު ފްލެޓް ދިނީ ލަންކާ މީހުންނަށްތޯ ނޫން އިންޑިއާ މީހުންނަށްތޯ؟ ހަމަ ދިވެހިންނަށް ދިނީ. ހުރިހާ އެއްޗެއް އެއްކޮށް ބަދަލުކޮށްލީ. އެ ރައްޔިތުންގެ ހައްގުތައް ކޮބާތޯ؟ މިއަދު މި ސަރުކާރުން ފްލެޓް ލިސްޓަކަށް ބަދަލެއް ނުގެނޭ. ތިބޭފުޅުން ގަވާއިދާ ގާނޫނާ ޚިލާފަށް ދެއްވި ކަމަށް ޔަގީންވާ މީހުން. އެއީ އެންޓި ކޮރަޕްޝަން ކޮމިޝަނުން ވެސް އެ ބައްލަވާ، އެގޮތަށް އެކަން ނިންމަވާ އޮތުމާ ގުޅިގެން އެ ބަދަލު ކުރީ. އެކަމް މިއަދުވެސް ހަމަ އެ ސުވާލާގެން ތި ވަޑައިގެންނެވިތޯ؟ ކޮބާތޯ ކުރީގެ މީހުން، އެމީހުން މަގުމަތީގަ ތިބީ އަދި ފްލެޓް ނުލިބި. އެ ވާހަކަ ނުދައްކަވަނީތޯ؟ އެއީ ދިވެހި ރައްޔިތުންގެ ހައްގުގަ އުޅުއްވާ ބައެއް ނަމަ އެ ބައްދަލުވީނުތޯ މިއަދު؟ އޭތި ވެއްޖެނަމަ އަޅުގަނޑުމެން ދެންނެވެ ތި ކުރެއްވި ރަނގަޅު ކަމެކޭ. އެހެންމަ އެކަހަލަ ކަންތައްތައް އެހެން ނުކުރައްވާށޭ. އަޅުގަނޑު ދަންނަވާނީ އިސްލާހަށް މަސައްކަތް ކުރައްވަންޏާ އިސްލާހު ވާން ވެސް ޖެހޭނެ އަޅުގަނޑުމެން. މިހާރު އައްޑޫ ސިޓީން ރައްޔިތުންގެ މަޖިލިސް މެމްބަރަކަށް އެ ނުކުންނަނީ ސޯބެ. ހަތަރު ދައުރުގަ މޭޔަރުކަން ކުރައްވާ ހުރީ. އެކަމު ސޯބެ ވިދާޅުވީ ކީކޭ؟ މައުމޫނު 30 އަހަރު ވެއްޖެ ފާބާށޭ ޖެހެނީ. އެކަކު އެހާ ޒަމާން ހުންނަ މިހާރު ސޯބެ އަންނަ މަޖިލިސް އަނެއްކާ. ޒުވާނުން ނެތީތޯ އައްޑޫގަ؟ ކޮބާތޯ މި ވާހަކަ ދައްކާ މީހުންގެ އަނގަ؟ ޒުވާނުން ނެތީހޭ އައްޑޫގަ؟ ސޯބެ ހަތަރު ދައުރަށް ކުރިމަތިލާންވީ. ދެން ހަމަ ރައްޔިތުން ހޮވަންވީ. އެމްޑީޕީ މީހެއް ވީމަ ހޮވަންވީ އަތްޖަހާފަ. މީ އޮންނަން ޖެހޭ އުސޫލެއް ނޫން. މީކާލަށް ވެސް ފުރުސަތު ދީފަ ރައީސް ނަޝީދު ވެސް މަޑުކުރައްވަންވީ ނޫންތޯ؟ ޗެއާޕާސަނަކަށް ޒުވާނެއް ވީމަ. އެހެންނެއް ނޫންނެއް ނޫންތޯ އެކަން ދަނީ؟ އެހެންމަ އަޅުގަނޑު ދަންނަވާނީ އިއްޒަތްތެރި ރައީސް މިއުޅެނީ އިސްލާހު ކުރައްވާކަށް ވެސް ނޫން، އިސްލާހު ބޭނުންވެގެން ވެސް ނޫން. މި ގައުމު ހަލަބޮލިކޮށް، އަޅުގަނޑުމެންނަށް ކަމެއް ރައްޔިތުންނަށް ކޮށްދެވިދާނެތީ، މި ސަރުކާރަށް ރައްޔިތުންނަށް ކަމެއް ކޮށްދެވިދާނެތީ، އިއްޒަތްތެރި ރައީސް ރިޔާސަތުގަ އިންނަވައިގެން، މި 75 މެމްބަރު މަސައްކަތް ކުރައްވައިގެން، ރަނގަޅު އިސްލާހެއް ގާނޫނު އަސާސީއަށް ވެސް އައިސްފާނެތީ، އާދެވިޔަ ނުދެއްވުމުގެ މަސައްކަތް ކުރަނީ. އެކަން ކުރެވިޔަ ނުދޭ މަސައްކަތް. މި ބޭފުޅުންނަށް ނުކުރެވުނު ކަންތައްތައް މި މަޖިލީހުން ކޮށް، އަދި މި ސަރުކާރުން އެކަންތައްތައް ތަންފީޒު ކުރާތީވެ، އެކަން ވިޔަ ނުދޭ މަސައްކަތް މި ކުރައްވަނީ. މީޑިއާގެ ވާހަކަ މިތާ ދައްކަވައި ދެންމެ. އެހެން ވާހަކަ ދައްކަން މި އުޅެނީ. މީޑިއާ ވެސް ރެގިއުލޭޓް ވެވަން ވާނީ ދިވެހިރާއްޖޭގެ ގާނޫނާ ގަވާއިދާ ރައްޔިތުންގެ އިއްޒަތާ ކަރާމާތާ ރައްކާތެރިކަން ބަލައިގެން މި ރާއްޖޭގެ ކިޔަވާ ކުޑަކުދިން އެ ކުދިންނަށް ރަނގަޅު މަންޒަރު މީޑިއާއިން ދައްކަން ޖެހޭނީ، ރަނގަޅު ފޮޓޯ ދައްކަން ޖެހޭނީ. އެހެންތޯ މީޑިއާ ރެގިއުލޭޓް ވަނީ؟ ހިތު ހުރި އެއްޗެއް ހިތު ހުރި މީހަކާ ދިމާލަށް އިއްޒަތެއް ކަރާމާތެއް ގަދަރެއް ރައްޔިތެއްގެ ނޯންނަ ގޮތަށް. ހަމައެކަނި މީޑިއާ ގުޅޭ ދިހަވަރަކަށް މީހުންތޯ މި ރާއްޖޭގެ ދިރިއުޅެން ވަނީ؟ އިއްޒަތްތެރި ރައީސް. މި ވާހަކަ މިހާރު ތަންކޮޅެއް ބާރަށް ދައްކަން އެބަޖެހޭ ރައްޔިތުން. މިތަނަށް ގާނޫނުތައް ވައްދަން އެބަޖެހޭ މިހާރު އަޅުގަނޑުމެން އަމިއްލައަށްވެސް. މި ރައްޔިތުންގެ އަބުރު ރައްކާތެރި ވާންޖެހޭ. އެއީ އަޅުގަނޑުމެން ދީނުން ވެސް ލިބިފަވާ ހައްގެއް. އިސްލާމް ދީނުން ވެސް ދިވެހި ކޮންމެ ރައްޔިތަށް އަދި އިންސާނަކަށް ވީތީވެ ރައްކާތެރި ވާންޖެހޭ ހައްގުތައް އެބަހުރި. ހިތު ހުރި ގޮތަކަށް އިއްޒަތްތެރި ރައީސާ ވެސް ބެހެންވީ. ގައުމުގެ ވެރިމީހާ ވެސް ބެހެންވީ. މީ ވެރިކަން ވައްޓާލަން ބަޣާވާތް ކުރަން ބޭނުންވާ މީހުން ގެންގުޅޭ ސިޔާސަތެއް އިއްޒަތްތެރި ރައީސް. ބަޣާވާތުގެ ސިޔާސަތެއް. ބަޣާވާތުގެ ސިޔާސަތު ތެރޭ އޮންނަނީ، ފުރަތަމަ އޮންނަނީ ގައުމުގެ ވެރިމީހާގެ އަގު ވައްޓާލުން، ދެވަނަ ކަމަށް އޮންނާނީ ވަޒީރުންގެ އަގު ވައްޓާލަން، ތިންވަނަ ކަމަކަށް އޮންނާނީ އެ ގައުމުގަ ހިމެނޭ މީޑިއާތަކުގެ ދުވަސް ދުވާލަން، މިނިވަން މުއައްސަސާތަކުގެ އަގު ވައްޓާލަން. މިކަން މި ކުރަނީ. ރައްޔިތުންގެ މަޖިލީހުގެ އަގު ވައްޓާލާފަ، ރައީސުލްޖުމްހޫރިއްޔާގެ އަގު ވައްޓާލާފަ، ވަޒީރުންގެ އަގު ވައްޓާލާފަ، މިނިވަން މުއައްސަސާތަކުގެ އަގު ވައްޓާލީމަ، ދެން އެ ގައުމެއްގެ ވެރިކަން އޮންނާނެ، ރައްޔިތުންނަށް ވާނެ އެއްޗެއް ވެފަ އޮންނާނީ. އެކަން މި ކުރަނީ. ގައުމުގެ އިގްތިސާދު ފުނޑާލަން މަސައްކަތް ކުރުމަކީ ބަޣާވާތުގެ އަމަލެއް. މި މީހުންނަށް ހަރުކަށި އަދަބު ދޭން އެބަޖެހޭ. މި ހަރުކަށި އަދަބު ދޭން ޖެހޭ ބައެއް. މިހާރު މިވާހަކަ ރަނގަޅަށް ދައްކަން އެބަޖެހޭ. ތަންކޮޅެއް މަޑުން އަޅުގަނޑުމެންނަށް ވާހަކަ ދެއްކި. ހިތަދޫ ދެކުނު ދާއިރާގެ މެމްބަރު، އިއްޒަތްތެރި މެމްބަރު ނާޒިރުއަށް ދަންނަވަން، މަނިކުފާނު މަޖިލީހުގަ އަޑުގަދަކޮށްފަ ބާރުބާރަށް ނުދުވާށޭ ދެކޮޅަށް. އެގޮތަށް މި މަޖިލީހުގަ އަޅުގަނޑުމެންގެ 75 މެމްބަރުން ދުއްވައިގެންފިއްޔާ މަނިކުފާނުގެ ގޮނޑިވެސް މިތާ ނުހުންނާނެ. ގޮނޑިވެސް ނުހުންނާނެ. ތިބޭފުޅުންނަށް އެކަނިތޯ ރިޔާސަތަށް ދެވެންވީ؟ ރިޔާސަތު ކުރިމައްޗަށް އަރާ ފޮތް ހިފައިގެން އަޑުގަދަކޮށް ދުވަންވީ؟ މި ގާނޫނު އަސާސީ ހިފައިގެން، މި ފޮތްތައް ހިފައިގެން އަޅުގަނޑުމެންނަށް ވެސް ދުވިދާނެ މިތާ ތެރޭގަ. އެކަމަކު އެ ނާދަން މިތިބެނީ. އެ ނާދަން މިތިބެނީ. އެގޮތަށް އެ ވިޔާނުދާ ހުތުރު އަމަލުތައް ރައްޔިތުންނަށް ނުދައްކަން. މިހާރު ހައްދު ފަހަނަ ހިނގައްޖެ މި ބޭފުޅުންގެ. ތަންކޮޅެއް ރީތި މިސާލު، އިންތިހާބެއް ކާމިޔާބު ކުރެވިއްޖޭ ކިޔައިގެން ނުކުމެ، އިންތިހާބުން ވެސް ބަލި. ރަނގަޅު އަޅުގަނޑުމެންނަށް ލިބޭ ދާއިރާތައް ތިބި އައްޑޫ ސިޓީ އޮތީ މިދިޔަ 20 އަހަރު 25 އަހަރު ވެސް އެމްޑީޕީއަށް ކައުންސިލް އޮތީ. މިހާރު ވެސް އެމީހުންނަށް ކޮންކަމެއް ކުރެވުނީ؟ ކޮންކަމެއް ކުރެވުނީ؟ މަގުތައް އެހެރީ ފުނޑިފަ، މަރާމާތެއް ނުކުރޭ، ޕެޗެއް ނޭޅޭ. ކީއްކުރާ މޭޔަރެއް؟ ސޯބެ ހަތަރު ދައުރު މޭޔަރަކަށް ކޮށްފަ، ނިޒާރު ދެވަނަ ފަހަރު މިދިރި ހަޓާމު ދިންއިރު ކޮންކަމެއް އައްޑޫ ސިޓީއަށް ކުރަނީ މީހުންނަށް؟ މި ސަރުކާރުން ރައީސް މުއިއްޒު އެބޭފުޅުން އެ ގޮނޑިތަކުގަ ވަޑުވާ ބާއްވާ އައްޑޫގެ މަގު ވެސް ހަދާނެ، ފެން ވެސް ދޭނެ، ކަރަންޓު ވެސް ދޭނެ، ނަރުދަމާ ވެސް ދޭނެ، ބިން ވެސް ހިއްކާނެ، ތަރައްގީ ވެސް ކުރާނެ، ޓޫރިޒަމް ވެސް އަންނާނެ، ހޮސްޕިޓާ ވެސް އަޅާނެ، ސްކޫލް ވެސް އަޅާނެ، ހުރިހާ ރަށެއްގަ ސްކޫލްތަކުގެ އޭސީ ވެސް ކޮށް ނިންމާފަ ހެރީ. ކޮންކަމެއް ކުރެވުނީ މި ބޭފުޅުންނަށް؟ މިހާރު ކުދިން ކިޔަވާނީ ފިނިކުރި ސްކޫލްތަކުގަ ފިނިކޮށް ތިބެގެން. މުޅި ރާއްޖޭގަ ކޮން ކަމެއްހޭ ކުރީ މި މީހުން މިތާނގަ؟ 10 އަހަރު ރާއްޖޭގެ ވެރިކަން ކުރަން ފުރުސަތު ދިނީމަ، ބަލާބަލަ، މުޅި ގައުމު ފުނޑާލީ 6 ބިލިއަން ރުފިޔާގެ ދަރަންޏެއްގަ ރައީސް މައުމޫނު ވެރިކަން ފޭބިއިރު ގައުމު އޮތީ. އެކަމަކު ދެ ރިސޯޓާ ދެ ލެޕްޓޮޕް އަދިވެސް މަގުމައްޗަށް ނުކުމެ ވެރިކަމަށް ނުވެއްޓޭނެ ވެރިކަމެއް. ރައީސް ނަޝީދު ލާއިގަނޑު މި ސަރުކާރު ވައްޓާލާކަށް. ނުކެރޭނެ ވައްޓާލާކަށް. އަޅުގަނޑުމެން އަނގައިން ނުބުނަ ވަރަށް ޒަމާން ވެއްޖެ. ތިބޭތަން މަޑުވަނުން ބަލަން މީހުންނަށް ދެނެއް ނުހުންނާނަން. ދެނެއް ލާހިކެއް ނޫން އަޅުގަނޑުމެން މަޑުކުރާކަށް. މި ވައްތަރަށް އައިސް އަޅުގަނޑުމެންނާ ދިމާލަށް އައިސްޔާ ނަގާ ގޮނޑީގަ ޖަހާލާނަން. ނަގައިގެން އުރަށް ޖަހާލަން ގޮނޑިއަށް ޖަހާލާނަން. އެ ވަރަށް ޒަމާން ވެއްޖެ މިގޮތަށް ވާހަކަ ނުދައްކަ ހުންނަތާ. ނޭނގިގެން ނުކެރިގެންނެއް ނޫން މިތިބެނީ ވާހަކަ ދައްކާކަށް. ބިރުންނެއް ނޫން. ކޮން ފާޑަކަށް މި އުޅޭ މީހުން މިތަނަށް ވަދެގެން؟ ބަލަ ރައްޔިތުން އިންތިހާބު ކުރާ މެމްބަރުން އެ އިންތިހާބު ކުރީމަ އިއްޒަތޭ ގަދަރޭ ބުނީމަ އެ ގޮތަށް ތިބެން ޖެހޭނީ. ގައުމުގެ ވެރިންގެ އަގުވައްޓާލަން، ކުޑަކުދިން ކުރިމަތީގަ ގައުމުގެ ކަރާމާތް ނައްތާލަން، މި ގައުމުގެ މުސްތަގުބަލް ހަލާކުކޮށްލަން. މި ހަމަ ސީދާ ބަޣާވާތް ކުރަން ކުރާ ކަމެއް. ބަޣާވާތުގެ ފޮތްފޮތުގަ ލިޔެފަ ހުންނާނެ، ބަޣާވާތެއް ކުރަންޏާ އެންމެ ފުރަތަމަ ކުރަން ޖެހޭ ކަމަކީ ރައްޔިތުންގެ ކުރިމަތީގަ ގައުމުގެ ވެރިންނާ މުއައްސަސާތަކުގެ އަގު ވައްޓާލަން ޖެހޭ. އެގޮތަށް މިކަން ކުރަނީ. މަޖިލިސް ރައީސް ބާގެ.